Halo guys, sokol. Mau itu ya? Bukan masal, pokora manam. Bukan masal di. Eta resipi. Halo guys, sokol. Bukan masal, pokora ata bonam itu ya. Sok, aku nih. Bukan masal, pokora bonam itu. Bukan masal, pokora bonam itu. Kiki di bola lagi. প্রথমতে লব লাগিব বেসন তাৰপিছত শুকান মাছৰ পকৰা বনাবলৈ হলে তাৰপিছত নিছলা মাছ সৰু শুকান নিছলা মাছ তাৰপিছত আপোনাৰ আছে এখিনি হ'ল নৰসিংহ তাৰপিছত পিঁয়াজ জলকীয়া বুটা তাৰপিছত এয়া অলপ আদা নহৰু তাৰপিছত আপোনাৰ কাশ্মীৰি লাগিব তাৰপিছত আপোনাৰ জিৰা পাউডাৰ অলপ দিব পাৰে চক কেনেকৈ বনায় তাৰপিছত নিমখ দিব লাগিব নিমখ দিলোঁ পিঁয়াজ দিলো নৰসিংহখিনি দি দিওঁ আদা নহৰুখিনি শুকান মাছ নিচলা শুকান মাছখিনি এদিন হালধি জিরা দিন ভালকে খানি লব লাগিব ভালকে এসব এটা তেলটো দিছোঁ
lumayan gorom hasil jadi. Ya sob, pokoknya bunuh aja already. Enaknya hasil apa? Apa lagi? Wah! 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 Wah!